ప్రభువైన యేసు క్రీస్తు నామమునకు స్తోత్రములు. నేటి ధ్యానాంశం, నీ కష్టార్జితమును నీవు అనుభవింతువు, నీవు ఆనందమును అభ్యుదయమును బడయుదువు. కీర్తన 128 అధ్యాయము 2వ వచనము. ప్రార్థించుదము. ప్రభువా, గడచిన రాత్రికాలంలో విశ్రాంతి తీసుకొనుచున్న మమ్ము మీ కరుణతో రక్షించినందుకు మీకు కృతజ్ఞతలు. ప్రియ సహోదరి సహోదరులారా, ప్రభువు పట్ల భయభక్తులు చూపుచు ఆయన మార్గములలో నడచు నరులు ఎట్టి దీవెనలు బడయుదురో చూడుము. వారు వారి కష్టార్జితమును అనుభవింతురు. వారు ఆనందమును అభ్యుదయమును బడయుచుండగా, వాని భార్య ద్రాక్ష తెగవలె ఫలించగా, వాని భోజన బల్ల చుట్టూ వాని తనయులు ఓలిపు మొక్కలవలె ఒప్పుదురు. కావున ప్రతినిత్యము ప్రభువు చూపిన మార్గములో నడచుచు ఆయన బోధనలను అనుసరించి జీవించి నిత్యనివాసమునకు చెరుటకు శ్రమించుదాం. ఆమెన్.